Okay, good afternoon, students. Good afternoon, sir. Okay, students, last class la manam 11 problems varaku complete chesukunnamu. Next, coming to 12th one. Show that the lines whose DCs are proportional to 2, 1, 1, 4, comma √3 - 1, -√3 - 1 are inclined to one another at an angle π/3. Ani prove cheyamantunnaru. The DCs are proportional to these numbers means we are given the DRs. We know that the angle between two lines. We know the formula to find the angle between the lines when DRs are given. So apply direct ga meeku ee first set A1 B1 C1 ga treat cheskondi. The DRs of the lines are 2, 1, 1 and 4, root 3 minus 1, minus root 3 minus 1. So first set, let A1, B1, C1. Second set, A2, B2, C2 treat cheskondi manam. So then let theta be the angle between the lines. Then cos theta is equal to formula use cheskondi. A1, A2, modulus of A1, A2 plus B1, B2. Plus C1, C2 by square root of A1 square plus B1 square plus C1 square into square root of A2 square plus B2 square plus C2 square. So values as it is like a substitute cheskondro, that is 2 into 4. A1, A2 ante 2 into 4. Plus B1, B2 ante 1 into root 3 minus 1 plus C1, C2 ante 1 into minus root 3 minus 1 divided by root of A square plus B square plus C square ante meeku root of 4 plus 1 plus 1 vastundi. Alage root of A2 square plus B2 square plus C2 square ante that is 16 plus root 3 minus 1 whole square plus minus root 3 minus 1 whole square. Okay, values matter simplify just call Ramana. So numerator observe just 2, 4 is 8 out on the 1 to multiply just counter root 3 minus 1. You got a plus 1 to inside multiply just counter minus root 3 minus 1 out on the and minus root 3 plus root 3 cancel out on the 8 minus 1 minus 1 and 8 minus 2 migultundi ante 6 avutundi numerator value. And cos theta is equal to 8 plus root 3 minus 1 minus root 3 minus 1. Alaga denominator value teesukunnatlaite first root of 2 plus 1 4 plus 1 plus 1 ante root 6 avutundi and next square root value 16 plus 4 plus 4 avutundi. That simplify chesukunte so ikkada minus root 3 plus root 3 gets cancelled, that is 6 minus 8 minus 2, that is 6 avutundi by root 6 into root 24 vastundi. Again root 24 can be written as 2 root 6 and raskovachu because of 24 can be written as 4 into 6, so root 4 becomes 2 avutundi. So 6 by let's root 6 by ముందు ఏం చేశారంటే ఇక్కడ క్యాన్సిల్ చేశారు root 6 by root 24 రాశారు అంటే root 6 gets cancelled in 6 లో root 6 టైమ్స్ పోతుంది అది root 6 by root 24 ఈ మొత్తాన్ని కలిపి root of రాసుకోవచ్చు root of 6 by 24 అంటే దట్ ఇస్ root 1/4 వస్తుందిరా ఈ మొత్తానికి కామన్ గా root రాసుకుంటే అప్పుడు root of 6 by 24 అవుతుంది. So 6 1 is 6 4 is cancel out on the, that is the root of 1/4, that is 1/2 also. So cos theta is equal to 1/2, then theta value π/6 out on. So all approach I'm going to go to the angle between the lines is the π/3 and approach I'm going to whose DCs are proportional to the numbers.
So DCs are proportional to DRs. Gravity. We are given the DRs of two lines. Then use the formula having DRs. That is cos theta equal to A1 A2 plus B1 B2 plus C1 C2 by root of A1 square plus B1 square plus C1 square into root of A2 square plus B2 square plus C2 square. So a formula use cheskoni simplify cheskoni ante simple ga cheppalante just angle between the lines find out cheyamannaru. Avte DRs ni irrational form lo ichcharu numbers koncham jagratthaga cheskovali manam. Next 13th one. Find the direction cosines of a line which is perpendicular to the lines whose direction ratios are 1 -1 2 and 2 1 -1. So idi very very important model ra even objective lo kuda number of problems unna ee concept meeda manaki tappothe manam objective lo vere methods chestam at easy method chala simple method chestam objective lo but ip anukondi procedures anta as it is ga procedure cheyali manam shortcuts use cheyadaniki ledhu kabatti ippudu ikkada method two problems chesam ra ikkada mottham aa two problems procedure observe cheyandi alage manam objective lo chese daniki kuda procedure observe cheyandi difference meer catch chesthe so objective ela cheyali ip lo ela cheyali telusukovachu but important model idi objective lo ip lo manaki so anta important em kaadu బట్ తెలుసుకోవాలి ప్రొసీజర్ తెలుసుకోవాలి మనం సో ఇక్కడ ఏం క్యాలిక్యులేట్ చేయమన్నారు డిసిస్ ఆఫ్ ఏ లైన్ క్యాలిక్యులేట్ చేయాలి ఏ లైన్ యొక్క క్యాలిక్యులేషన్ డిసిస్ విచ్ ఇస్ పర్పెండిక్యులర్ టు ద లైన్స్ హూజ్ డిఆర్స్ ఆర్ 1 -1 2 2 1 -1 అంటే డిఆర్స్ ఆఫ్ టూ లైన్స్ ఇచ్చారా ఆ టూ లైన్స్ కి పర్పెండిక్యులర్ గా ఉండే లైన్ యొక్క డిసిస్ క్యాలిక్యులేట్ చేయమంటున్నారు ఫస్ట్ ఆ టూ లైన్స్ కి పర్పెండిక్యులర్ గా ఉండే లైన్ యొక్క డిఆర్స్ క్యాలిక్యులేట్ చేసుకుందాం ఫస్ట్ తర్వాత డిఆర్స్ వస్తే వాటి నుంచి మనం డిసిస్ క్యాలిక్యులేట్ చేసుకోవచ్చు సో ఆ మెథడ్స్ ఆల్్రెడీ మనకు తెలుసు సో కాబట్టి లెట్ ఏ బి సి బి ద డిఆర్స్ ఆర్ రిక్వైర్డ్ లైన్ అనుకుందాం ఫస్ట్ గివెన్ డిఆర్స్ రాసుకుందాం తర్వాత విచ్ ఇస్ పర్పెండిక్యులర్ టు ఎవరీ లైన్ ఆఫ్ ద ప్లేన్ మరి ఇప్పుడు ఫస్ట్ డిఆర్స్ ఆఫ్ గివెన్ లైన్ 1 -1 2 ఏబిసిబి ద డిఆర్స్ ఆఫ్ ద రిక్వైర్డ్ లైన్ అనుకున్నట్లయితే అప్పుడు ఈ లైన్ పర్పెండిక్యులర్ గా ఉంటుంది కాబట్టి అప్పుడు A1 A2 ప్లస్ B1 B2 ప్లస్ C1 C2 ఈక్వల్ టు 0 అవుతుందిరా అంటే A ఇంటూ 1 ప్లస్ B ఇంటూ మైనస్ 1 ప్లస్ C ఇంటూ 2 దట్ ఇస్ A మైనస్ B ప్లస్ 2C ఈక్వల్ టు 0 డైరెక్ట్ గా రాశారు అంతే ఏమీ లేదు అక్కడ అలాగే మరి అది సెకండ్ లైన్ కూడా పర్పెండిక్యులర్ గానే ఉంటుంది కాబట్టి అగైన్ అప్పుడు A1 A2 అంటే 2A ప్లస్ B మైనస్ C ఆల్సో ఈక్వల్ టు 0 2A ప్లస్ B మైనస్ C ఈక్వల్ టు 0 ఇంకంతే ఆ టూ ఈక్వేషన్స్ వచ్చేరా మనకి ఆ టూ ఈక్వేషన్స్ నుంచి ఆ ABC లో సాల్వ్ చేసుకోవాలి మనం మరి యాక్చువల్ గా మనకి ఉన్నవి 3 అన్నోన్స్ ఈక్వేషన్స్ ఏమో 2 నే ఉన్నాయి మనకి సో డైరెక్ట్ గా సాల్వ్ చేయడానికి వీలు పడదు మనకి అందుకని క్రాస్ మల్టిప్లికేషన్ మెథడ్ ద్వారా అప్పుడు ఆ రేషియో A:B:C వాల్యూ మనం కనుక్కోవచ్చు ఈజీగా సో క్రాస్ మల్టిప్లికేషన్ మెథడ్ చేస్తున్నాం క్రాస్ మల్టిప్లికేషన్ మెథడ్ అంటే ఎప్పుడూ కూడా సెకండ్ టర్మ్ కోఎఫిషియెంట్స్ నుంచి స్టార్ట్ చేసుకుంటాం అది మీకు ఐడియా ఉంది అంటే -1 1 2 -1 తర్వాత 1 2 మళ్ళీ -1 1 సాల్వింగ్ 1 and 2 సో ఫస్ట్ ఏబిసి రాసుకుంటాం బట్ సెకండ్ టర్మ్ కోఎఫిషియెంట్ నుంచి కోఎఫిషియెంట్స్ రాసుకోవాలి చూడండి -1 1 2 -1 నెక్స్ట్ 1 2 మళ్ళీ -1 -1 అంటే దేంతో బిగిన్ చేసామో దాంతో ఎండ్ చేయాలి అది తెలుసు కదా మీకు ఆల్రెడీ 2D లో కూడా చేసాం మనం పాయింట్ ఆఫ్ ఇంటర్సెక్షన్ ఆఫ్ స్ట్రైట్ లైన్స్ సో నౌ ఏ డివైడెడ్ బై ఏడి మైనస్ బిసి ఫామ్ అంటే 1 -2 అంటే ఏ డివైడెడ్ బై -1 నెక్స్ట్ అలాగే బి డివైడెడ్ బై 4 ప్లస్ 1 వస్తుంది సి డివైడెడ్ బై 1 ప్లస్ 2
So that implies a by minus 1 is equal to b by 5 is equal to c by 3. That means we have the ratio of the drs. A is to b is to c is equal to. So drs of the line are minus 1, 5, 3. So these are the drs of the line. Direction ratios. So ipudu manaku dc's find out cheyali. మరి డిఆర్స్ తెలిసినప్పుడు డిసిస్ కనుక్కోవడానికి ఆల్రెడీ మనం నిన్నంతా కూడా మెథడ్స్ అన్ని చేసాము లాస్ట్ క్లాస్లో మనం. నౌ ఫస్ట్ ఫైండ్ ద స్క్వేర్ రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ప్లస్ సి స్క్వేర్. సో దట్ ఈస్ ఈక్వల్ టు స్క్వేర్ రూట్ ఆఫ్ 1 ప్లస్ 25 ప్లస్ 9 దట్ ఈస్ ఈక్వల్ టు రూట్ 35. దేర్ఫోర్ ద డిసిస్ ఆఫ్ ద లైన్ ఆర్ ఏ బై రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ప్లస్ సి స్క్వేర్ అంటే మైనస్ 1 బై రూట్ 35, 5 by root 35, 3 by root 35. So ila manaki drs nunchi mundu drs find out chesi tarvata dcs find out chesukunte saripothundi. So conditions meeru jagrattaga observe cheyandi ante ippudu two lines ki perpendicular ga undali kabatti aa two lines ki perpendicular ga unde line yokka dc drs abc ni assume chesukunte mari required line abc the line having drs abc is perpendicular to both the given lines apudu a1 a2 plus b1 b2 plus c1 c2 equal to 0 condition satisfy use chestunnatlayite two relations in abc vastayi aa two relations nunchi abc lu manam solve chesukovali by using cross multiplication method. Next problem kuda ide model lo untundi observe cheyandi. Lines OA, OB are drawn from O with the direction cosines proportional to 1 minus 2 minus 1, 3 minus 2, 3. Find the direction cosines of the normal to the plane AOB. Ante OA, OB lines are two lines kuda oka plane meedu unnai manaki. ఇప్పుడు ఆ ప్లేన్కి పర్పెండిక్యులర్గా ఉండేటువంటి అంటే నార్మల్ టు ద ప్లేన్ ఫైండ్ అవుట్ చేయమంటారు. డిఆర్స్ డిసిస్ ఆఫ్ ద నార్మల్ టు ద ప్లేన్ ఫైండ్ అవుట్ చేయమంటున్నారు. అంటే దాని మీనింగ్ ఇండైరెక్ట్ మీనింగ్ ఏంటి అంటే ఆ ఓఏ ఓబి లైన్స్కి పర్పెండిక్యులర్గా ఉండే లైన్ యొక్క డిసిస్ ఫైండ్ అవుట్ చేయమని. అంటే యాజ్ ఇట్ ఈస్గా 13th ప్రాబ్లమే, బట్ క్వశ్చన్ డిఫరెంట్గా ఇచ్చారు, క్వశ్చన్ డిఫరెంట్గా ఇచ్చారు అంతే, అందుకు తప్పితే ఏం లేదు. సేమ్ ప్రొసీజర్ మనకి, లెట్ ద డిఆర్స్ ఆఫ్ ద నార్మల్ ఏబిసి అని అస్యూమ్ చేసుకోండి. ఏబిసి బి ద డిఆర్స్ దట్ ఈస్ డైరెక్షన్ రేషియోస్ ఆఫ్ ద లైన్ విచ్ ఈస్ పర్పెండిక్యులర్ టు ద ప్లేన్ ఏఓబి. సో అగైన్ మరి ఇప్పుడు ఏబిసి లైను డిఆర్స్ ఏబిసిలు కలిగినటువంటి లైను, అలాగే ఓఏడిఆర్స్ 1 మైనస్ 2 మైనస్ 1 కాబట్టి టూ లైన్స్ పర్పెండిక్యులర్ కాబట్టి A1 A2 plus B1 B2 plus C1 C2 0 అవుతుంది. దట్ ఈస్ ఏ మైనస్ 2B మైనస్ C ఈక్వల్ టు 0. సిమిలర్లీ ఓబి పర్పెండిక్యులర్ టు ద లైన్ హ్యావింగ్ డిఆర్స్ ఏబిసి, అగైన్ 3A మైనస్ 2B ప్లస్ 3C ఈజ్ ఈక్వల్ టు 0. నౌ సాల్వింగ్ 1 and 2. సో క్రాస్ మల్టిప్లికేషన్ మెథడ్ వేసుకుందాం రా. అంటే అగైన్ మైనస్ 2 మైనస్ 2 మైనస్ 1 3 1 3 అగైన్ మైనస్ 2 మైనస్ 2. సేమ్ ప్రొసీజర్ మళ్ళీ ఏ డివైడెడ్ బై ఏడి మైనస్ బీసీ అంటే మైనస్ 6 మైనస్ 2 వస్తుంది రా. ఏడి మైనస్ బీసీ అంటే ఏ బై మైనస్ 6 మైనస్ 2 అంటే మైనస్ 8 రా. ఏ బై మైనస్ 8, అలాగే బి డివైడెడ్ బై మైనస్ 3 మైనస్ 3 అవుతుంది అంటే మైనస్ 6, అలాగే సి డివైడెడ్ బై ఏడి మైనస్ బిసి అంటే మైనస్ 2 ప్లస్ 6 అవుతుంది రా. మైనస్ 2 ప్లస్ 6 అంటే ప్లస్ 4 అవుతుంది. అంటే ఏ బై మైనస్ 8 ఇస్ ఈక్వల్ టు బి బై మైనస్ 6 ఇస్ ఈక్వల్ టు సి బై ప్లస్ 4 వస్తుంది రా. A by minus 8 is equal to B by minus 6 is equal to C by 4.
सो ఇక్కడ మనకి డైరెక్ట్ గా డిఆర్స్ -8 -6 4 రాసేసుకోవచ్చు మనం డిఆర్స్ నో ప్రాబ్లం కాదు ఇందులో కామన్ అంటే ఇవన్నీ రేషియోసే కాబట్టి రేషియోలో ఏ నంబర్ అయినా క్యాన్సిల్ చేయొచ్చు ఏ నంబర్ తోనైనా మల్టిప్లై చేసుకోవచ్చు రేషియోని సో రేషియో డస్ నాట్ చేంజ్ నాన్ జీరో నంబర్ తో ఏ నంబర్ తోనైనా మల్టిప్లై చేసుకోవచ్చు ఏ నంబర్ తోనైనా డివైడ్ చేసుకోవచ్చు బికాజ్ ద రేషియో విల్ నాట్ డస్ నాట్ చేంజ్ అంటే ఇప్పుడు -2 తో క్యాన్సిల్ చేసాం ఈ నంబర్స్ లో -2 క్యాన్సిల్ చేసుకుంటే అప్పుడు a by 4 equal to b by 3 equal to c by -2 therefore drs of the normal are 4 3 -2 that is equal to abc మరి dc's ఫైండ్ అవుట్ చేయాలంటే నౌ రూట్ ఆఫ్ a స్క్వేర్ ప్లస్ b స్క్వేర్ ప్లస్ c స్క్వేర్ క్యాలిక్యులేట్ చేయండి దట్ ఇస్ ద రూట్ ఆఫ్ 16 plus 9 plus 4 that is root 29 therefore dc's of the line are 4 by root 29 3 by root 29 minus 2 by root 29 so two problems kuda same model ra but question koncham different ga istunaru ela ichina meaning ade aob plane yokka normal drs find out cheyandi ante that aob required line that is a normal perpendicular to both the lines oa and ob so a perpendicular condition rasukoni ante idi actually ga ip ante meeku direct ga abc drs 4 3 minus 2 vachestayi so daniki method vere ga untundara aa method manam malli discuss chestunnam akkada object lo discuss chestunnam right नेक्स्ट वन 15th प्रॉब्लम सो इक्कड़ नुंची मीकु आईपी लो वेरी वेरी इंपॉर्टेंट प्रॉब्लम्स उन्नायरा 15th मोडल अलागे 16th मोडल 17 16 17 ओके विधंगा उंटाई नेक्स्ट 18th प्रॉब्लम अलागे एग्जांपल्स लो कूडा कोन्नि प्रॉब्लम्स उन्नायरा सो अंदरू कूडा चाला केयरफुल गा मीरु इक्कड़ नुंची प्रॉब्लम्स विनालरा इप्पटिवरकु आईपी लो केवलं लास्ट क्लास लो मनं चेप्पुकुन्नदी 11th प्रॉब्लम एंगल्स आफ् ए ट्रायंगल फाइंड आउट चेयटम ओकटे आईपी पॉइंट आफ् व्यू लो इंपॉर्टेंट एंदुकंटे 7 मार्क्स प्रॉब्लम्स काबट्टी मनं आईपी लो इच्चेदी ई चाप्टर नुंची इंका अंत मुंदु चेसिनवन्नी कूडा कोंचेम सिंपल प्रॉब्लम्स ए मनकि चिन्न चिन्न प्रॉब्लम्स अवि 7 मार्क्स कि इवगलिगिनवि कादु काबट्टी ऑब्जेक्टिव लो वस्तायि काबट्टी आ मॉडल्स अन्नी अवि इक्कडे डिस्कस चेसुकुंटुन्नां क्लियर गा बट 15th प्रॉब्लम नीचे प्रती प्रॉब्लम अब्जर्व चेयंडी टेक्स्ट बुक ओपन चेसुकोनी प्रती प्रॉब्लम 4-5 टाइम्स पब्लिक एग्जामिनेशन इच्चिनटुवंटि प्रॉब्लम्स मन की 15, 16, 17, 18 अलागे वर्कआउट एग्जांपल्स कोई प्रॉब्लम्स 2 प्रॉब्लम्स 3 प्रॉब्लम्स अभी चुस्काली मन राइट सो एला चेयाली प्रॉब्लम्स फस्ट मोडल इक्कड ఇలా చేయాలి ప్రాబ్లమ్ అని నేను ఎక్స్‌ప్లెయిన్ చేస్తున్నాను అది బాగా మైండ్ లో ఫిక్స్ అవ్వాలి ఎందుకంటే ఏ ప్రాబ్లమ్ అయినా ఇదే మోడల్ మనం చేసేది క్వశ్చన్ చూడండి ఫైండ్ ద డైరెక్షన్ కోసైన్స్ l m n ఆఫ్ ద టు లైన్స్ విచ్ ఆర్ కనెక్టెడ్ బై ద రిలేషన్స్ l -5 m +3 n = 0 అండ్ 7 l² + 5 m² -3 n² = 0 చూడరా అన్ని ప్రాబ్లమ్స్ ఒకే మోడల్ చేసేది మీరు సో కాబట్టి ఎక్కడ కన్ఫ్యూజ్ అవ్వద్దు పర్ఫెక్ట్ గా మెథడ్ మీరు మైండ్ లో ఉంచుకోవాలి అంటే టూ లైన్స్ యొక్క డిసిస్ ఈ రిలేషన్స్ ని సాటిస్ఫై చేస్తున్నాయట అయితే ఆ డిసిస్ ఆఫ్ ద టూ లైన్స్ ఫైండ్ అవుట్ చేయండి అంటున్నారు డిసిస్ ఆఫ్ ద టూ లైన్స్ ఫైండ్ అవుట్ చేయండి మరి ఇప్పుడు మనకి ఆ టూ లైన్స్ డిసిస్ చివర్లో వస్తాయి లైన్స్ టూ సెట్స్ వస్తాయి ఒక సెట్ L1 M1 N1 ఇంకొక సెట్ L2 M2 N2 ని అజ్యూమ్ చేసుకుంటాం ది లాస్ట్ లో సో ప్రెజెంట్ మరి మనం ఏం స్టార్ట్ చేయాలి ఎలా స్టార్ట్ చేయాలి ఫస్ట్ ఇచ్చినటువంటి ప్రాబ్లం ని అంటే ఫస్ట్ ఆ గివెన్ ఈక్వేషన్స్ రెండు రాసుకోండిరా గివెన్ ఈక్వేషన్స్ గివెన్ దట్ 7L స్క్వేర్ ప్లస్ 5M స్క్వేర్ మైనస్ 3N స్క్వేర్ ఈక్వల్ 0 లెట్ బి ఈక్వేషన్ 1 అండ్
L minus 5m plus 3n equal to 0. Dan nunchi L value 5m minus 3n raskochu. L value ni enduku rasaru sir? 3n equal to rayagudada ledha 5m equal to rayagudada ante raskochu. Ante total ga em chestunnam antara first ee two equations nunchi oka variable eliminate chestunnam manu. You can eliminate either L or M or N, whatever it may be. You can eliminate. కాకపోతే మరి ఇక్కడ L నే ఎందుకు ఎలిమినేట్ చేస్తున్నాము అంటే చూడండి, ఇక్కడ మనకి సపోజ్ L కాకుండా వేరే నంబర్ ఎలిమినేట్ చేయాలని మీరు ట్రై చేశారు అనుకోండి. అంటే ఫర్ ఎగ్జాంపుల్ L ప్లస్ 3N ఇస్ ఈక్వల్ టు, ఇక్కడ L ప్లస్ 3N ఈక్వల్ టు 5M అవుతుంది. అప్పుడు M వాల్యూ L ప్లస్ 3N డివైడెడ్ బై 5 వస్తుంది. అంటే ఫ్రాక్షన్ వస్తుంది. మళ్ళీ ఎప్పుడైతే ఫ్రాక్షన్ వచ్చిందో మళ్ళీ ఎల్సిఎం తీసుకొని ఆ సింప్లిఫికేషన్ ఏంటంటే కొంచెం టెడియస్గా ఉంటుంది మీకు. అంతే, అందుకు తప్పితే ఎల్లే ఎందుకు ఎలిమినేట్ చేయాలని రూల్ ఏం లేదు. కాకపోతే మీకు ఈజీగా అంటే ఇంకా సింపుల్గా ఎవరికైతే కొంచెం సార్ మాకు ఇంకా బాగా ఈజీగా చెప్పండి అంటే ఒకటే టెక్నిక్. ఏంటి ఆ టెక్నిక్ అంటే ఆ ఎల్ఎంఎల్ ఆ లీనియర్ రిలేషన్లో లీనియర్ రిలేషన్ చూడండి, ఎల్ఎంఎన్ పవర్స్ 111 ఏ ఉన్నాయి. ఈ లీనియర్ ఈక్వేషన్లో ఎల్ఎంఎన్లో లీనియర్ ఈక్వేషన్ వస్తుంది. ఆ లీనియర్ ఈక్వేషన్లో దేని కోఎఫిషియంట్ 1 అవుతుందో ఆ వేరియబుల్ని ఎలిమినేట్ చేయండి, ఆ నంబర్ని ఎలిమినేట్ చేయడం ఈజీ అవుతుంది. అందుకని అలా గుర్తుపెట్టుకోండి అని చెప్తాం. ఇక్కడ ఎల్ కోఎఫిషియంట్ 1 కాబట్టి సో దేర్ ఫోర్ L can be easily eliminated from the both the equations. So కాబట్టి ఇక్కడ L కోఎఫిషియంట్ 1 ఉంది కాబట్టి L is equal to remaining terms 5m minus 3n. ఈ టూ ఈక్వేషన్ తీసుకెళ్ళి 1 లో సబ్స్టిట్యూట్ చేయండి. L ప్లేస్ లో 5m minus 2n 5m minus 3n సబ్స్టిట్యూట్ చేసుకోవాలి. సబ్స్టిట్యూట్ 2 in 1. So that implies 7 into L స్క్వేర్ ఉంది రా ఇక్కడ, అంటే 5m మైనస్ 3n హోల్ స్క్వేర్. ఇంకా రిమైనింగ్ టర్మ్స్ యాజ్ ఇట్ ఈస్గా రాసుకుంటాం. ఇంకెందుకంటే రిమైనింగ్ టర్మ్స్లో ఎక్కడ ఎల్ లేదు కాబట్టి. ఒకవేళ ముందు ముందు ప్రాబ్లమ్స్లో ఇంకో ప్లేస్లో కూడా ఎల్ ఉంటుంది, అప్పుడు కూడా మళ్ళీ ఆ ఎల్ సబ్స్టిట్యూట్ చేసుకుంటాం. ఎక్కడ ఎల్ వాల్యూ ఉంటే అక్కడ ఎల్ వాల్యూ 5m మైనస్ 3n సబ్స్టిట్యూట్ చేసుకుంటాం మనం చేయాల్సింది. రైట్, 7 ఇంటూ 5m మైనస్ 3n హోల్ స్క్వేర్ ప్లస్ 5m స్క్వేర్ మైనస్ 3n స్క్వేర్ యాజ్ ఇట్ ఈజ్ ఈక్వల్ టు 0. ఇంకా దాన్ని సింప్లిఫై చేసుకోవాలరా, అంటే 7 ఇంటూ దిస్ ఈజ్ ఏ మైనస్ బి హోల్ స్క్వేర్ ఫార్ములా. ఏ మైనస్ బి హోల్ స్క్వేర్ అంటే ఏ స్క్వేర్, అంటే 7 ఇంటూ 25m స్క్వేర్ ప్లస్ 9n స్క్వేర్ మైనస్ 2ab రాయాలి. అంటే 2 ఇంటూ 5m ఇంటూ 3n అంటే మైనస్ 30mn ప్లస్ 5m స్క్వేర్ మైనస్ 3n స్క్వేర్ ఇజ్ ఈక్వల్ టు 0. అలాగే 7తో బ్రాకెట్ ఓపెన్ చేసుకున్నట్లయితే 7 ఇంటూ 25 దట్ ఈస్ 175 వస్తుందిరా. సో 175m స్క్వేర్ ప్లస్ 7 ఇంటూ 9n స్క్వేర్ అంటే 63n స్క్వేర్ మైనస్ 7 ఇంటూ 30 అంటే 210mn ప్లస్ 5m స్క్వేర్ మైనస్ 3n స్క్వేర్ ఈక్వల్ టు 0. ఇంకా సింప్లిఫై చేసుకోవచ్చు దీన్ని, 175m స్క్వేర్ ప్లస్ 5m స్క్వేర్ రా అంటే 180m స్క్వేర్ అవుతుంది. అలాగే 63n స్క్వేర్ మైనస్ 3n స్క్వేర్ అంటే 60n స్క్వేర్ అవుతుంది. మైనస్ 210mn అంటే 180m స్క్వేర్ మైనస్ 210mn ప్లస్ 60n స్క్వేర్ వస్తుంది రా ఈక్వేషన్. అలా వస్తుంది ఈక్వేషన్. మళ్ళీ అందులో వీటన్నిటిలో మనం 30 కామన్ తీసుకోవచ్చు, లేదా ముందు 0 కట్ చేయండి ఆ తర్వాత 3 కామన్ తీసుకోవచ్చు, మీ ఇష్టం. ఎట్లయినా పర్లేదు, డైరెక్ట్గా 30 కామన్ తీసాము. దట్ ఈస్ 6m స్క్వేర్ మైనస్ 7mn ప్లస్ 2n స్క్వేర్ ఈక్వల్ టు 0. సో అప్పుడు ఈ 6m స్క్వేర్ మైనస్ 7mn ప్లస్ 2n స్క్వేర్ ఈక్వల్ టు 0ని ఫ్యాక్టరైజేషన్ చేయండి రా. 6m 6 ఇంటూ 2 12 అవుతుంది రా. సో అప్పుడు మైనస్ 7ని సమ్ ఆఫ్ టూ నంబర్స్గా రాయాలి, ప్రొడక్ట్ ప్లస్ 12 అవ్వాలి, సమ్ మైనస్ 7 కావాలి. అంటే మైనస్ 4 మైనస్ 3 రాసుకోవచ్చు ఈజీగా. ఫ్యాక్టరైజేషన్ ఈజీగానే ఉంటుంది రా ఇది.
6m square minus 7mn plus 2n square equal to 0. That implies 6m square minus 4mn minus 3mn plus 2n square equal to 0. ఇప్పుడు ఈ టూ టర్మ్స్ ఫస్ట్ టూ టర్మ్స్ లో మనం టూ ఎం కామన్ తీసుకోవచ్చు కదా, అప్పుడు త్రీ ఎం మైనస్ టూ ఎన్. అలాగే సెకండ్ టూ టర్మ్స్ లో మైనస్ ఎన్ కామన్ తీసుకుంటే త్రీ ఎం మైనస్ టూ ఎన్ ఈక్వల్ టు జీరో. సో దేర్ ఫోర్ త్రీ ఎం మైనస్ టూ ఎన్ అగైన్ కామన్ తీసుకుంటే త్రీ ఎం మైనస్ టూ ఎన్ ఇంటూ టూ ఎం మైనస్ ఎన్ ఈక్వల్ టు జీరో. ఫ్రమ్ దిస్ వీ కెన్ రైట్ అప్పుడు ఎన్ వాల్యూ టూ ఎం లేదా ఎం ఈక్వల్ టు ఎన్ బై టూ. 2m minus n equal to 0 or 3m minus 2n equal to 0. That implies 2m is equal to, so m is equal to n by 2 raayach. And 2m equal to n outundra step raayaledu ikkada. Meer raaskunte notes lo ippudu baagane untundi. Notes lo vilaithe ippudu raaskondi. 2m is equal to n. Alage 3m is equal to 2n oka step raayandi. దీని కింద దట్ ఇంప్లైస్ టూ ఎం ఈక్వల్ టు ఎన్ ఆర్ త్రీ ఎం ఈక్వల్ టు టూ ఎన్. ఆ తర్వాత స్టెప్ దట్ ఇంప్లైస్ ఎం ఈజ్ ఈక్వల్ టు ఎన్ బై టూ ఆర్ టూ ఎన్ బై త్రీ రాసుకోండి. రైట్, ఎం వాల్యూ ఇన్ టర్మ్స్ ఆఫ్ ఎన్ వచ్చేసిందిరా. సో వీ హ్యావ్ ద వాల్యూస్ ఆఫ్ ఎం ఇన్ టర్మ్స్ ఆఫ్ ఎన్. అలాగే మరి ఈక్వేషన్ టూ చూసుకోండి, పట్టుకోండి ఒకసారి. ఎం వాల్యూ టూ ఎన్ బై త్రీ అయితే ఈక్వేషన్ టూ నుంచి అంటే ఎల్ ఇస్ ఈక్వల్ టు ఫైవ్ ఎం మైనస్ టూ ఎన్ గా త్రీ ఎన్ ఈక్వేషన్ టూ రా. ఇప్పుడు ఆ టూలో ఈ ఎం వాల్యూ టూ ఎన్ బై త్రీ సబ్స్టిట్యూట్ చేస్తున్నాం మనం. అంటే అప్పుడు ఫైవ్ ఇంటూ టూ ఎన్ బై త్రీ మైనస్ త్రీ ఎన్. సింప్లిఫై చేయండి, ఎల్సిఎం తీసుకుంటే అప్పుడు టెన్ ఎన్ మైనస్ నైన్ ఎన్ రా. టెన్ ఎన్ మైనస్ నైన్ ఎన్ బై త్రీ అంటే ఎన్ బై త్రీ వచ్చింది. అంటే ఎం వాల్యూ ఇన్ టర్మ్స్ ఆఫ్ ఎన్ ఎన్లో వచ్చింది, ఎల్ వాల్యూ కూడా ఇన్ టర్మ్స్ ఆఫ్ ఎన్లో వచ్చింది. ఇలా ఎందుకు చేశారు సార్, ఇలాగే ఎందుకు చేసుకోవాలి మనము అని మీకు డౌట్ రావచ్చు. అంటే అక్కడ ఎల్ ఎంఎన్లో త్రీ టూ ఈక్వేషన్స్ త్రీ అన్నోన్స్ ఉన్నాయిరా అక్కడ. అంటే ఫస్ట్ ఏం చేయాలంటే టూ అన్నోన్స్ మధ్య రిలేషన్ తీసుకొచ్చుకోవాలి మనం. సో ఆ రిలేషన్ నుంచి అంటే ఇప్పుడు ఎం వాల్యూ ఇన్ టర్మ్స్ ఆఫ్ ఎన్ వచ్చింది కాబట్టి దేర్ ఫోర్ ఎల్ వాల్యూ కూడా ఇన్ టర్మ్స్ ఆఫ్ ఎన్ మనం క్యాలిక్యులేట్ చేయగలిగితే అప్పుడు రేషియో ఆఫ్ ద ఎల్ ఇస్ టు ఎం ఇస్ టు ఎన్ వాల్యూ మనం ఈజీగా కనుక్కోవచ్చు. అంటే ఎల్ ఇస్ టు ఎం ఇస్ టు ఎన్ వాల్యూ క్యాలిక్యులేట్ చేస్తే మనకు వచ్చేది అప్పుడు ఏ ఇస్ టు బి ఇస్ టు సి వాల్యూ అవుతుంది మనకి. సో అందుకని అంటే రేషియోస్ తెలిస్తే దాని నుంచి మనం డీసీస్ కనుక్కో వచ్చు కాబట్టి ఎం వాల్యూ ఇన్ టర్మ్స్ ఆఫ్ ఎన్ వచ్చింది, ఎల్ వాల్యూ కూడా ఇన్ టర్మ్స్ ఆఫ్ ఎన్ క్యాలిక్యులేట్ చేసాం. ఇప్పుడు ఈ కేసులో ఎల్ ఇస్ టు ఎం ఇస్ టు ఎన్ వాల్యూ క్యాలిక్యులేట్ చేద్దాం. డిఆర్స్ ఆఫ్ ద లైన్ ఆర్ ఏ ఇస్ టు బి ఇస్ టు సి అయితే మరి ఏ ఇస్ టు బి ఇస్ టు సి ఆల్సో ఈక్వల్ టు ఎల్ ఇస్ టు ఎం ఇస్ టు ఎన్ మనకు తెలుసది. దట్ ఈస్ ఈక్వల్ టు ఎల్ వాల్యూ ఎన్ బై త్రీ వచ్చింది, ఎం వాల్యూ టూ ఎన్ బై త్రీ, ఎన్ ప్లేస్లో ఎన్ఏ ఉంటుంది. ఇప్పుడు ఈ మొత్తంలో ఎన్ క్యాన్సిల్ అవుట్ చేసుకోవచ్చు మనం, ఎందుకంటే రేషియోసే కాబట్టి ఇవి. అంటే వన్ బై త్రీ ఇష్ టు టూ బై త్రీ ఇష్ టు వన్ ఉంటుంది. అగైన్ రేషియోనే కాబట్టి ఈ మొత్తాన్ని త్రీతో మల్టిప్లై చేసుకోండి. త్రీతోనే ఎందుకు చేయాలి సార్, సిక్స్తో చేయొచ్చు లేదా ఫోర్తో చేయొచ్చు కదా. అంటే ఇక్కడ డెనామినేటరు త్రీ ఉంది కాబట్టి త్రీ ఎలిమినేట్ అవ్వాలి అంటే డైరెక్ట్గా త్రీతోనే మల్టిప్లై చేసుకోవాలి మనం. అంటే వన్ ఇస్ టు టూ ఇస్ టు త్రీ. దేర్ ఫోర్ అప్పుడు ఏ వాల్యూ వన్ రా, బి వాల్యూ టూ, సి వాల్యూ త్రీ. అంటే ఒక లైన్ యొక్క డిఆర్స్ వచ్చేసాయిరా మనకి, ఒక లైన్ యొక్క డిఆర్స్ వచ్చేసి. ఇంకా సెకండ్ లైన్ యొక్క డిఆర్స్ కనుక్కుందాం. సరే దీని ఇదే లైన్కి డైరెక్ట్గా డీసీస్ క్యాలిక్యులేట్ చేద్దాం. ఫస్ట్ డీసీస్ ఆర్ మరి డైరెక్ట్గా క్యాలిక్యులేట్ చేశారు ఇక్కడ, ఎందుకంటే ఇప్పుడు నంబర్ ఆఫ్ టైమ్స్ మనం డీసీస్ క్యాలిక్యులేట్ చేసి ఉన్నాం కాబట్టి ఆల్రెడీ మనం. సో అందుకని డైరెక్ట్గా డీసీస్ క్యాలిక్యులేట్ చేశారు ఇక్కడ. అంటే ఇప్పుడు డిఆర్స్ ఏబీసీ కాబట్టి డీసీస్ అంటే ఏ బై రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ప్లస్ సి స్క్వేర్, బి బై రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ప్లస్ సి స్క్వేర్, సి బై రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ప్లస్ సి స్క్వేర్.
So that is 1 by root 14, 2 by root 14, that is 3 by root 14. So these are the DCs of one line. ఇప్పుడు m is equal to 2n by 3 తీసుకుంటే డిసిస్ ఆఫ్ ద లైన్ ఎలా వచ్చిందిరా మరి m వాల్యూ n by 2 కూడా ఉందిగా ఇప్పుడు ఆ కేస్ తీసుకుందాం ఇఫ్ m is equal to n by 2 దెన్ ఫ్రమ్ 2 అగైన్ l వాల్యూ 5m minus 3n అది ఈక్వేషన్ 2 ఇప్పుడు దానిలో సబ్స్టిట్యూట్ చేద్దాం l is equal to 5 into m వాల్యూ n by 2 5 into n by 2 minus 3n So again, take LCM, 5n minus 6n by 2 was done. That is minus n by 2. So we have the values of L and M in terms of n. Now find the DRs of the line A is to B is to C. That is equal to L is to M is to N. That is equal to minus n by 2, n by 2, n. Again, n cancel chesukunte. Minus 1 by 2, 1 by each 2, 1 by 2, each 2, 1. Again, then 2 to multiply this condi, minus 1 is to 1 is to 2. So these are the DRs of second line. Now root of A square plus B square and 1 plus 4 and root 6. Therefore, DCs are minus 1 by root 6, 1 by root 6, 2 by root 6. So DRs of the line are minus 1, 1, 2. DCs of the line are minus 1 by root of 1 plus 1 plus 4. 1 by root of 1 plus 1 plus 4. 2 by root of 1 plus 1 plus 4. That is equal to minus 1 by root 6, comma 1 by root 6, comma 2 by root 6. So ila prati problem ilage cheyali. Each and every problem. Ekkada ye problem ichina. ఇక్కడ ఓన్లీ డిసిస్ మాత్రమే క్యాలిక్యులేట్ చేయమన్నారు ఈ ప్రాబ్లంలో బట్ నెక్స్ట్ ప్రాబ్లంలో ఇంకొంచెం ఎక్స్టెండ్ చేస్తాడు ప్రాబ్లంని ఇవి ద డిసిస్ ఆఫ్ టూ లైన్స్ ఆర్ కనెక్టెడ్ బై ద రిలేషన్స్ అని చెప్పేసి రెండు రిలేషన్స్ ఇస్తాడు ఫైండ్ ద యాంగిల్ బిట్వీన్ ద లైన్స్ అంటారు లేదా డిసిస్ కనుక్కొని ఆల్సో ఫైండ్ ద యాంగిల్ బిట్వీన్ ద లైన్స్ అంటారు మనకి సో ప్రాబ్లం ఏది ఇచ్చిన డిసిస్ క్యాలిక్యులేట్ చేయడం వస్తే ఇంకా అక్కడి నుంచి ఇప్పుడు సపోజ్ ఇదే టూ లైన్స్ ఇచ్చారు యాంగిల్ బిట్వీన్ ద టూ లైన్స్ కనుక్కోమంటే నెక్స్ట్ ఎక్స్ట్రా ఒక త్రీ స్టెప్స్ వస్తాయి లెట్ తీటా బి ద యాంగిల్ బిట్వీన్ ద లైన్స్ దెన్ కాస్ తీటా ఈక్వల్ టు ఎల్ వన్ ఎల్ టూ ప్లస్ ఎం వన్ ఎం టూ ప్లస్ ఎన్ వన్ ఎన్ టూ దాన్ని సింప్లిఫై చేసుకుంటే మనకు ఆన్సర్ వచ్చేస్తుంది సో ఇక్కడ మళ్ళీ ఒకసారి అందరూ ఒక ప్రాబ్లం రివైజ్ చేసుకోండి రైట్ నెక్స్ట్ ప్రాబ్లం చూడండి సేమ్ మోడల్ రా ప్రాబ్లం నంబర్ 16 ఇందులో టూ బిట్స్ ఉన్నాయిరా అందులో ఫస్ట్ బిట్ మీరు చేయాలి ఈరోజు ఎల్ ప్లస్ ఎం ప్లస్ ఎన్ ఈక్వల్ టు జీరో అండ్ ఎల్ స్క్వేర్ ప్లస్ ఎం స్క్వేర్ మైనస్ ఎన్ స్క్వేర్ ఈక్వల్ టు జీరో అది మీకు హోంవర్క్ రా సెకండ్ ప్రాబ్లంలో ఈ 3L ప్లస్ ఎం ప్లస్ 5N ఈక్వల్ టు జీరో అండ్ 6MN మైనస్ 2NL ప్లస్ 5LM ఈక్వల్ టు జీరో ఇప్పుడు మీకు సార్ ఫస్ట్ ప్రాబ్లం ఎలా చేయాలి ఒకసారి ఎక్స్ప్లెయిన్ చేయాలి సార్ కొంతమంది అడగవచ్చు ఎందుకంటే సార్ అన్నిటి యొక్క కోఎఫిషియెంట్స్ 1 ఉంది కదా మరి నేను దేన్ని ఎలిమినేట్ చేసుకోవాలి సార్ ఇందాక మీరు చేసిన ప్రాబ్లంలో ఇంతకుముందు మీరు చేసిన ప్రాబ్లంలో ఒక్కదాని కోఎఫిషియెంటే 1 ఉంది కాబట్టి మీరు ఆ నెంబర్ని ఈజీగా ఎలిమినేట్ చేశారు మరి ఇక్కడ ఎల్ ఎంఎన్ అన్నిటి కోఎఫిషియెంట్స్ వన్నే ఉన్నాయి సార్ మరి నేను దేని ఎలిమినేట్ చేసుకోవాలంటే నీ ఇష్టం అది కాకపోతే మీకు ఈజీగా రావాలి అంటే ప్రాబ్లం జస్ట్ 4-5 స్టెప్స్లోనే అయిపోద్ది ప్రాబ్లం అంత ఈజీగా వస్తుంది అప్పుడు మీరు దేన్ని ఎలిమినేట్ చేసుకుని సరిపోద్ది అంటే ఎన్ వాల్యూ ఎలిమినేట్ చేయండి రా అంటే ఎన్ వాల్యూ ఏం రాసుకోవచ్చు మనం మైనస్ ఎల్ మైనస్ ఎం రాయొచ్చు ఆ మైనస్ ఎల్ మైనస్ ఎం హోల్ స్క్వేర్ ఇక్కడ సబ్స్టిట్యూట్ చేస్తే దాన్ని ఎక్స్పాండ్ చేస్తే ఎల్ స్క్వేర్ ప్లస్ ఎం స్క్వేర్ ప్లస్ 2LM వస్తుంది ఎల్ స్క్వేర్ ప్లస్ ఎం స్క్వేర్ ఎలిమినేట్ అయిపోతుంది అంటే అప్పుడు ఎల్ వాల్యూ జీరో వస్తుంది లేదా ఎం వాల్యూ జీరో వస్తుంది ఎల్ వాల్యూ జీరో వస్తే దాని నుంచి ఎం వాల్యూ ఎంతో కనుక్కోండి ఎం వాల్యూ జీరో వచ్చినప్పుడు దాని నుంచి ఎల్ వాల్యూ ఎంతో ఫైండ్ అవుట్ చేయండి
అలా చేస్తే మీకు ఈజీ అవుతుంది. బట్ ఎనీహో మీ ఇష్టం, ఎలా చేసినా ప్రాబ్లం లేదు. లేదా పై ప్రాబ్లంలో ఎల్ ఎలిమినేట్ చేసుకున్నాం కాబట్టి ఎక్కడక్కడ మేము ఎల్ ఎలిమినేట్ చేసుకుంటాం సార్ అంటే నో ప్రాబ్లం, చేసుకోవచ్చు. సో అలా మీరు ట్రై చేయండి. ఫస్ట్ ప్రాబ్లం అందరూ కూడా ఈరోజు హోంవర్క్ చేసి గ్రూప్ లో సబ్మిట్ చేయండి. అందరూ కూడా ఈరోజే సాయంత్రం 10:00 లోపు, రైట్ నైట్ 10:00 లోపు సబ్మిట్ చేయండి అందరూ కూడా. ఇప్పుడు సెకండ్ బిట్ చేస్తున్నాను, జాగ్రత్త చూడండి. సో ఇక్కడ కూడా మీకు ఎం వాల్యూ కోఎఫిషియంట్ 1 ఉంది కాబట్టి మనం ఈజీగా ఎంని ఎలిమినేట్ చేయొచ్చురా. సో లీనియర్ ఈక్వేషన్ నుంచి ఒక వేరియబుల్ తీసుకోవాలి మనం. సొల్యూషన్ గివెన్ దట్ 6mn-2nl+5lm=0 ఈక్వేషన్ 1. అలాగే అండ్ 3l+m+5n=0, దెన్ m = -3l-5n. ఇప్పుడు ఈక్వేషన్ 2 తీసుకెళ్ళి ఈక్వేషన్ 1లో m ఉన్న ప్లేస్ లో వల్ల ఈ -3l-5n రాసుకోవటమే. సబ్స్టిట్యూట్ m వాల్యూ ఇన్ 1, దట్ ఇస్ 6mn ఉందిరా, అంటే 6n × m వాల్యూ. సో ఓకే, ఆ ఎం వాల్యూ -3l-m ఇక్కడ చూడండి రా, ఈక్వేషన్ 1లో 2 ప్లేసెస్ లో ఉంది ఎం వాల్యూ, కాబట్టి 2 ప్లేసెస్ లో సబ్స్టిట్యూట్ చేసుకోవాలి. 6n × m వాల్యూ -3l-5n, ఈ -2ln, ఇందులో ఎం లేదు కాబట్టి అది యాజ్ ఇట్ ఇస్ గా రాసాం. తర్వాత +5lm ఉంది, అంటే +5l × m వాల్యూ -3l-5n = 0. ఈ బ్రాకెట్ ఓపెన్ చేసుకోండి. ఇప్పుడు ఇది -18ln-30n² -2ln, ఇది -15l² అవుతుందిరా. నెక్స్ట్ ఇది -25ln = 0. ఇంకా దాన్ని సింప్లిఫై చేయండి, అంటే ఎల్ అయినా ముందు రాసుకోవచ్చు, లేదా ఎం అయినా ముందు రాసుకోవచ్చు, మీ ఇష్టం అది. సో ఇక్కడ -30n² -15l² కాన్స్టెంట్స్ ఏమైనా చూడండి, -18, -2, -20, -25, -45ln ఉందిరా. -15l² -45ln -30n² = 0. మొత్తంలో -15 కామన్ తీసేయండి రా. అప్పుడు l² + 3ln + 2n² = 0. సో అప్పుడు l² + 3ln + 2n² కూడా ఫ్యాక్టర్స్ చాలా ఈజీ అవుతున్నాయి రా చూడండి. సో l² కోఎఫిషియంట్ 1, n² కోఎఫిషియంట్ 2. సో 1 × 2 = 2. ప్రొడక్ట్ 2 కావాలి, సమ్ 3 కావాలి, ప్లస్ 3 కావాలి. అంటే ln ప్లస్ 2ln రాసుకుంటే అయిపోతుంది 3ln ని. ఫ్యాక్టరైజేషన్ చాలా ఈజీగా వస్తుంది రా. సో డైరెక్ట్గా క్యాలిక్యులేట్ చేశారు ఇక్కడ మీరు కూడా, అంటే ఆల్రెడీ పై ప్రాబ్లంలో చేసి చూపించారు కాబట్టి ఇక్కడ డైరెక్ట్గా ఫ్యాక్టరైజేషన్ రాసేసాం. ఆ ఫ్యాక్టరైజేషన్ మీరు ప్రాబ్లంలో చేసుకోండి, అంటే డౌట్గా ఉన్నాడు డైరెక్ట్గా వేయగలిగితే నో ప్రాబ్లం, లేదంటే ఫ్యాక్టరైజేషన్ నేను ఇప్పుడు చెప్పాను కదా, l² + ln + 2ln + 2n² = 0 రాసి కామన్ తీయండి పై ప్రాబ్లంలో లాగా. సో అప్పుడు l + 2n = 0 ఆర్ l + n = 0. దేర్ ఫోర్ అప్పుడు l = -2n ఆర్ l = -n, అంటే l వాల్యూ ఇన్ టర్మ్స్ ఆఫ్ n వచ్చేసిందిరా. ఇప్పుడు l వాల్యూ -2n అని ఈక్వేషన్ 2 ఫస్ట్ కేస్, l = -2n తీసుకోండి, దెన్ ఫ్రమ్ 2. సో ఈక్వేషన్ 2 ఇదిగోండి, 3 - 3l - 5n, దానిలో l వాల్యూ -2n సబ్స్టిట్యూట్ చేయండి. అప్పుడు m = -3 × -2n - 5n, అంటే 6n - 5n, అంటే n వస్తుందిరా. అంటే చూడండి ఇప్పుడు మనకి l వాల్యూ ఇన్ టర్మ్స్ ఆఫ్ n వచ్చింది కాబట్టి అప్పుడు ఈక్వేషన్ 2 నుంచి m వాల్యూ కూడా ఇన్ టర్మ్స్ ఆఫ్ n. అంటే ఇండైరెక్ట్ మీనింగ్ ఏంటంటేరా, సో ప్రతి వేరియబుల్ని సింగిల్ వేరియబుల్లోకి కన్వర్ట్ చేస్తున్నాం, అంతే ఏం లేదు అక్కడ. ఎందుకు అలా చేస్తున్నాము అంటే అప్పుడు రేషియో క్యాలిక్యులేట్ చేసేటప్పుడు ఆ వేరియబుల్ని మనం క్యాన్సిల్ చేసుకోవచ్చు కాబట్టి అప్పుడు ప్రతి వాల్యూని ఒకే వేరియబుల్లోకి కన్వర్ట్ చేస్తున్నాం.
కన్వర్ట్ చేయడానికి ఇప్పుడు మనం చేస్తున్న ప్రొసీజరే అప్లై చేయాలి. అండ్ ఫస్ట్ త్రీ వేరియబుల్స్లో నుంచి ఒక వేరియబుల్ ఎలిమినేట్ చేసుకుంటే అప్పుడు రిమైనింగ్ టూ వేరియబుల్స్ మధ్య రిలేషన్ వస్తుంది. ఆ రిలేషన్ యూజ్ చేసుకొని అప్పుడు ఆ థర్డ్ వేరియబుల్ని కూడా ఇన్ టర్మ్స్ ఆఫ్ గివెన్ వేరియబుల్స్లోకి కన్వర్ట్ చేసుకోండి. రైట్, అంటే ఇప్పుడు ఈ కేసులో ఎల్ ఇష్ టు ఎం ఇష్ టు ఎన్ క్యాలిక్యులేట్ చేద్దాం. అంటే డిఆర్స్ ఆఫ్ ద లైన్ లేదా ఎల్ ఇష్ టు ఎం ఇష్ టు ఎన్, అంటే ఫస్ట్ స్టెప్లో క్లియర్గా రాసినారు ఫస్ట్ ప్రాబ్లంలో, ఇక్కడ కూడా అలాగే రాసుకోవచ్చు. డిఆర్స్ ఆఫ్ ద లైన్ ఈక్వల్ టు ఎల్ ఇష్ టు ఎం ఇష్ టు ఎన్, దట్ ఈస్ ఈక్వల్ టు ఎల్ వాల్యూ మైనస్ టు ఎన్ రా ఎం వాల్యూ ఎన్ వచ్చింది, ఎన్ ప్లేస్లో ఎన్ ఏముంటుంది. ఇప్పుడు రేషియో కాబట్టి ఎన్ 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 క్యాన్సిల్ చేసుకుంటే దట్ ఈస్ మైనస్ టూ ఇష్ టు వన్ ఇష్ టు వన్. Therefore, DRs of the line are minus 2 comma ఉండాలి రా ఇక్కడ, మైనస్ టూ కామా వన్ కామా వన్ అని రాసుకోండి. ఈస్ టూ పడిందిరా, మైనస్ టూ కామా వన్ కామా వన్, ఇవి డిఆర్స్. మరి డిసిస్ ఆఫ్ ద లైన్ వచ్చేటప్పటికి అప్పుడు రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ప్లస్ సి స్క్వేర్ వాల్యూ 4 + 1 + 1 అంటే 6 అవుతుందిరా. దట్ ఈస్ మైనస్ 2/√6 కామా 1/√6 కామా 1/√6, అది డిసిస్ ఆఫ్ ద లైన్ వెన్ ఎల్ ఈక్వల్ టు మైనస్ టూ ఎన్. అలాగే ఎల్ ఈక్వల్ టు ఎన్ కూడా మైనస్ ఎన్ కూడా వచ్చింది మనకు ఒకటి. ఎల్ ఈజ్ ఈక్వల్ టు మైనస్ ఎన్ దెన్ ఫ్రమ్ 2 ఎం ఈజ్ ఈక్వల్ టు మైనస్ 3 ఇంటు మైనస్ ఎన్ మైనస్ 5 ఎన్, దిస్ ఈజ్ ప్లస్ 3 ఎన్ మైనస్ 5 ఎన్ రా అంటే మైనస్ 2 ఎన్ అవుతుంది. అంటే ఎల్ వాల్యూ ఇన్ టర్మ్స్ ఆఫ్ ఎన్ వచ్చేసింది, ఎం వాల్యూ కూడా ఇన్ టర్మ్స్ ఆఫ్ ఎన్ వచ్చేసింది మనకి. దేర్ ఫోర్ ఎల్ ఇష్ టు ఎం ఇష్ టు ఎన్ ఈక్వల్ టు మైనస్ ఎన్ ఇష్ టు మైనస్ 2 ఎన్ ఇష్ టు ఎన్. అగైన్ ఎన్ గెట్స్ క్యాన్సిల్డ్, అప్పుడు 1 ఇష్ టు మైనస్ 2 ఇష్ టు 1. కావాలంటే దీన్నే మనం 1 ఇష్ టు 2 ఇష్ టు మైనస్ 1 కూడా రాసుకోవచ్చు, ఎందుకంటే మైనస్ 1తో మల్టిప్లై చేసిన డిఆర్స్ డస్ నాట్ చేంజ్, సేమ్ లైన్ యొక్క డిఆర్సే వస్తాయి కాబట్టి దట్ ఈస్ ఈక్వల్ టు 1 ఇష్ టు 2 ఇష్ టు మైనస్ 1. సో దేర్ ఫోర్ డిఆర్స్ ఆఫ్ ద లైన్ ఆర్ 1, 2, −1. నెక్స్ట్ డిసిస్ అంటే మళ్ళీ ఏ బై రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ప్లస్ సి స్క్వేర్, బి బై రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ప్లస్ సి స్క్వేర్, సి బై రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ప్లస్ సి స్క్వేర్, దట్ ఈస్ 1/√6, 2/√6, −1/√6. కానీ మన క్వశ్చన్లో ఏమన్నారంటే యాంగిల్ బిట్వీన్ ద టూ లైన్స్ కనుక్కోమన్నట్లా. సో ఇప్పుడు టూ సెట్స్ మీకు ఆ డిఆర్స్ వచ్చేసినాయి, లెట్ థీటా బి ద యాంగిల్ బిట్వీన్ ద లైన్స్ దెన్ కాస్ థీటా ఇస్ ఈక్వల్ టు L1 L2 + M1 M2 + N1 N2. సో సెకండ్ లైన్ డిఆర్స్ ఆల్రెడీ ఇక్కడే క్లియర్గా కనిపిస్తున్నాయి మనకి, ఫస్ట్ లైన్ డిఆర్స్ మనకి ప్రీవియస్ స్లైడ్లో ఉండటం వల్ల మళ్ళీ నేను ఇక్కడ రాసుకున్నాను. L1 ఇది, L2 1/√6, L1 −2/√6, L2 1/√6. సో వాల్యూస్ మొత్తం ఈ రెండు సెట్స్ ఇక్కడ సబ్స్టిట్యూట్ చేయండి అంతే, −2/√6 × 1/√6 + 1/√6 × 2/√6, −1/√6. సో అప్పుడు సింప్లిఫై చేసుకుంటే ఇది −2 × 1 −2/6 రా, ఇది −2/6 + 2/6 − 1/6. సో ఈ −2/6 + 2/6 క్యాన్సిల్ చేసుకుంటే ఓన్లీ −1/6 మిగులుతుందిరా. దేర్ఫోర్ కాస్ థీటా ఇస్ ఈక్వల్ టు −1/6. దట్ మీన్స్ థీటా ఇస్ ఈక్వల్ టు అప్పుడు కాస్ ఇన్వర్స్ ఆఫ్ −1/6 అవుతుంది, −1/6 రూట్ సిక్స్ పడింది, మిస్టేక్ జరిగింది. అందరు అబ్జర్వ్ చేయండి, ఇక్కడ క్యాన్సిల్ కరెక్షన్ చేసుకోండి అందరూ నోట్స్లో. థీటా ఈక్వల్ టు కాస్ ఇన్వర్స్ ఆఫ్ −1/6 ఏ ఉండాలి, రూట్ సిక్స్ కాదు. మరి కాస్ ఇన్వర్స్ ఆఫ్ −x అంటే నేను మనం డిస్కస్ చేసుకున్నాం ఇన్వర్స్ ట్రిగనామెట్రిక్ ఫంక్షన్స్ అనే చాప్టర్ ఉంటుంది. మరి యాక్చువల్గా ఆ చాప్టర్ మరి ఇప్పుడు ఈ కరోనా వలన మీకు ఈ సంవత్సరం చాప్టర్ డిలీట్ చేశారు సిలబస్ నుంచి, బట్ ప్రజెంట్ మీరు ఓన్లీ కాస్ ఇన్వర్స్ −1/6 అని మాత్రం వేయించాలి.
cos theta equal to minus 1 by 6. That implies theta equal to cos inverse of minus 1 by 6. అలా వేస్తే చాలు. రూట్ సిక్స్ పడింది, మిస్టేక్ జరిగింది, ఈ మిస్టేక్ కరెక్షన్ చేసుకోండి. ఓన్లీ సిక్స్ ఉండాలి. చూడండి, సేమ్ మోడల్ చేస్తే మళ్ళీ ప్రాబ్లం అని మనం ఎక్కడ కూడా డీవియేట్ అవ్వాలా. సో అంటే ఇక్కడ మనకి ఈజీగా ఫ్యాక్టరైజేషన్ అయినాయి కాబట్టి మనకు వచ్చినటువంటి క్వాడ్రాటిక్ ఈక్వేషన్స్ ఫ్యాక్టరైజ్ అయ్యాయి కాబట్టి చాలా ఈజీ అనిపిస్తుంది రా ప్రాబ్లం. బట్ అదే మనకి 17th ప్రాబ్లం తీసుకున్నట్లయితే, సెవెంటీన్త్ ప్రాబ్లం చూడండి, మరి 17th ప్రాబ్లం వచ్చేటప్పటికి సబ్స్టిట్యూషన్ చేసుకున్న తర్వాత ఫ్యాక్టరైజేషన్ అవ్వదురా. ఇది ఒక డిఫరెంట్ ప్రాబ్లం. షో దట్ ద లైన్స్ టూ లైన్స్ హూజ్ డైరెక్షన్ కోసైన్స్ ఆర్ గివెన్ బై ద రిలేషన్స్ ఎల్ ప్లస్ ఎం ప్లస్ ఎన్ ఈక్వల్ జీరో అండ్ టూ ఎం ఎన్ ప్లస్ త్రీ ఎల్ ఎన్ మైనస్ ఫైవ్ ఎల్ ఎం ఇస్ ఈక్వల్ టు జీరో ఆర్ పర్పెండిక్యులర్ టు ఈచ్ అదర్ అని ప్రూవ్ చేయమంటున్నాం. సో టూ అంటే టూ లైన్స్ యొక్క డిసీస్ ఫైండ్ అవుట్ చేయాలి మనం, ఎల్ వన్ ఎం వన్ ఎన్ వన్ ఎల్ టూ ఎం టూ ఎన్ టూ. సో ఆ తర్వాత పర్పెండిక్యులర్ టు ఈచ్ అదర్ అని ప్రూవ్ చేయమంటున్నారు కాబట్టి అంటే ఎల్ వన్ ఎల్ టూ ప్లస్ ఎం వన్ ఎం టూ ప్లస్ ఎన్ వన్ ఎన్ టూ ఈక్వల్ టు జీరో అని ప్రూవ్ చేస్తే చాలు మనం. Therefore, the lines whose DCs are connected by the relations L plus M plus N equal to 0 and 2MN plus 3LN minus 5LM equal to 0 are perpendicular to each other. Same ikkada kuda mee ishtam vachina variable eliminate chesukondi. L ante L M N moodi 3 variables yokka coefficients 1 1 1 ne unnai kabatti you can eliminate any variable first. రైట్, ఫస్ట్ గివెన్ రిలేషన్స్ రాసుకుందాం. గివెన్ ఎల్ ప్లస్ ఎం ప్లస్ ఎన్ ఈక్వల్ టు జీరో లెట్ ఇట్ బి వన్ టూ ఎంఎన్ ప్లస్ త్రీ ఎల్ఎన్ మైనస్ ఫైవ్ ఎల్ఎం ఈక్వల్ టు జీరో దట్ ఈస్ ఈక్వేషన్ టూ. ఫ్రమ్ వన్ ఎల్ కెన్ బి రిటన్ యాజ్ మైనస్ ఎం మైనస్ ఎన్ సబ్స్టిట్యూట్ ఇన్ ఈక్వేషన్ టూ వి గెట్ టూ ఎంఎన్ ప్లస్ త్రీ ఎన్ ఇంటూ ఎల్ వాల్యూ మైనస్ ఎం మైనస్ ఎన్ మైనస్ ఫైవ్ ఎం ఇంటూ ఎల్ వాల్యూ మైనస్ ఎం మైనస్ ఎన్ ఇస్ ఈక్వల్ టు జీరో. దర్ ఇస్ టూ ఎంఎన్ మైనస్ త్రీ ఎంఎన్ మైనస్ త్రీ ఎన్ స్క్వేర్ మైనస్ ప్లస్ ఫైవ్ ఎం స్క్వేర్ ప్లస్ ఫైవ్ ఎంఎన్ ఈక్వల్ టు జీరో. సో ఇప్పుడు దీన్ని సింప్లిఫై చేసుకుంటే ఇది ఫైవ్ ఎం స్క్వేర్. నెక్స్ట్ ఎంఎన్ టర్మ్స్ చూడండి ఒకసారి, ఇది టూ ఎంఎన్ ప్లస్ ఫైవ్ ఎంఎన్ సెవెన్ ఎంఎన్ అవుతుంది మైనస్ త్రీ ఎంఎన్ సెవెన్ మైనస్ త్రీ అంటే ఫోర్ ఎంఎన్ అవుతుంది. సో దట్ ఈస్ ఫైవ్ ఎం స్క్వేర్ మైనస్ ఫోర్ ఎంఎన్ మైనస్ త్రీ ఎన్ స్క్వేర్ ఈక్వల్ టు జీరో. మరొకసారి అబ్జర్వ్ చేయండి ఫ్యాక్టరైజేషన్ ఏమొస్తాయో, ఫైవ్ ఇంటూ మైనస్ త్రీ మైనస్ ఫిఫ్టీన్, ప్రోడక్ట్ మైనస్ ఫిఫ్టీన్ కావాలి, సమ్ మైనస్ ఫోర్ కావాలి. దెర్ ఇస్ నో ఫ్యాక్టర్స్, ఫ్యాక్టరైజేషన్ అంటే రూట్స్ ఇర్రేషనల్ రూట్స్ వస్తాయి కాబట్టి అలా ఉంటే మనకి కష్టంగా ఉంటుంది. అందుకని ఏం చేస్తామంటే చూడరా ఇక్కడ ఇలా ఎప్పుడైతే ఫ్యాక్టరైజేషన్ అవ్వలేదో అప్పుడు ఈ మొత్తాన్ని ఎన్ స్క్వేర్తో డివిజన్ చేయండి ఈక్వేషన్ని, లేదా ఎం స్క్వేర్తో డివిజన్ చేయండి, నో ప్రాబ్లం, ఎలా డివిజన్ చేసినా పర్వాలేదు. కాకపోతే ఇక్కడ ఏ మెథడ్ చేసామో అదే ఫాలో అవుదాం మనం. ఇప్పుడు ఎన్ స్క్వేర్తో మనం ఈక్వేషన్ మొత్తాన్ని డివిజన్ చేసుకున్నట్లయితే వి గెట్ ఫైవ్ ఇంటూ ఎం స్క్వేర్ బై ఎన్ స్క్వేర్ అంటే ఫైవ్ ఇంటూ ఎం బై ఎన్ హోల్ స్క్వేర్ మైనస్ ఫోర్ ఎంఎన్ బై ఎన్ స్క్వేర్ అంటే ఎన్ఎన్ ఒక ఎన్ క్యాన్సిల్ అయిపోతే అప్పుడు మైనస్ ఫోర్ ఇంటూ ఎం బై ఎన్ మైనస్ త్రీ ఈక్వల్ టు జీరో. సో కాసేపు మనం ఈ ఎం బై ఎన్ అనే సమ్ కేగా ట్రీట్ చేస్తే అప్పుడు ఫైవ్ కే స్క్వేర్ మైనస్ ఫోర్ కే మైనస్ ఫైవ్ త్రీ ఈక్వల్ టు జీరో వస్తుందిరా. అంటే కేలలో క్వాడ్రాటిక్ ఈక్వేషన్ వస్తుంది. మరి అప్పుడు క్వాడ్రాటిక్ ఈక్వేషన్ అంటే ఆటోమేటిక్గా టూ రూట్స్ ఉంటాయి కాబట్టి లెట్ కే వన్ కామా కే టూ బి ద రూట్స్ అని అస్యూమ్ చేసుకుంటాం జనరల్గా. మరి ఇక్కడ ఇది ఎం బై ఎన్లో ఈక్వేషన్, క్వాడ్రాటిక్ ఈక్వేషన్ అంటే ఒక వాల్యూ ఎం వన్ బై ఎన్ వన్ అని సెకండ్ రూట్ ఎం టూ బై ఎన్ టూగా అస్యూమ్ చేసుకోండి అప్పుడు మనం. అప్పుడు దాని నుంచి మనం ప్రొడక్ట్ ఆఫ్
product of the roots easy ga raskochu manu. So let m1 by n1 m2 by n2 are the roots of the above equation, then product of the roots m1 by n1 into m2 by n2 is equal to quadratic equation ki product of roots formula idea unda minus x by a. Very good, minus c by a. So minus c by a rasukunnatlayite akkada manaki ok sari equation chudu minus c by a ikkada mistake vachinda observe cheyandi. మైనస్ సి బై అబ్బు మైనస్ సి బై ఎందుకు ఐందిరా ప్రొడక్ట్ ఆఫ్ ది రూట్స్ సి బై ఏ అవుతుంది సమ్ ఆఫ్ ది రూట్స్ మైనస్ బి బై ఏ ప్రొడక్ట్ ఆఫ్ ది రూట్స్ సి బై ఏ అవుతుంది సో అంటే సి వాల్యూ -3 ఏ వాల్యూ 5 రా సో ప్రొడక్ట్ ఆఫ్ ది రూట్స్ -3/5 వస్తుంది సో అప్పుడు మనం క్రాస్ మల్టిప్లై చేసుకోవతే అప్పుడు అంటే ఇది m1 m2 by n1 n2 is equal to -3/5 అవుతుందిరా अब एन वन एन टू क्रॉस मल्टीप्लाई देयरफॉर एम वन एम टू इज ईक्वल टू माइनस थ्री बाय फाइव इंटू एन वन एन टू अंत इकम जी एम वन एम टू इन टर्म्स आफ् एन वन एन टू वे वाल्यू ఎందుకంటే మనకి cos θ ఫార్ములాలో l1 l2 + m1 m2 + n1 n2 ఉంటుంది तो m1 m2 इन टर्म्स आफ n1 వచ్చింది కాబట్టి అప్పుడు l1 l2 వాల్యూస్ ని కూడా ఇన్ టర్మ్స్ ఆఫ్ n1 n2 గ్యాదర్ చేసుకుందాం మనం సో మరి అలా గ్యాదర్ చేయాలంటే మళ్ళీ ఈక్వేషన్ లో m వాల్యూ ఎలిమినేట్ చేయండి ఫ్రమ్ 2 అదే ఫ్రమ్ 1 m కెన్ బి రిటన్ యాస్ -l -n ఎందుకంటే cos θ ఫార్ములా l1 l2 + m1 m2 + n1 n2 రా సో ఇప్పుడు m1 m2 ఇన్ టర్మ్స్ ఆఫ్ n1 n2 వచ్చింది కాబట్టి దేర్ఫర్ అప్పుడు l1 l2 ని కూడా ఇన్ టర్మ్స్ ఆఫ్ n1 n2 లోకి కన్వర్ట్ చేద్దాం అలా కన్వర్ట్ చేయాలంటే అప్పుడు ఈక్వేషన్ 1 నుంచి m ని ఈక్వేషన్ 1 2 నుంచి m ని ఎలిమినేట్ చేయండి అప్పుడు ఎందుకంటే అప్పుడు ln లో రిలేషన్ వస్తుంది అప్పుడు l1 n1 l2 n2 ల మధ్య రిలేషన్ మనం ఈజీగా తెచ్చుకోవచ్చు సో ఈక్వేషన్ 1 నుంచి m వాల్యూ -l -n రాసుకుంటే సబ్స్టిట్యూట్ ఇన్ ఈక్వేషన్ 2 వి గెట్ 2n ఇంటూ -l -n +3ln -5l ఇంటూ -l -n = 0 అగైన్ ఇది ఇన్సైడ్ మల్టిప్లై చేసుకుంటే -2ln -2n స్క్వేర్ +3ln +5l² +5ln = 0 సో దీని కూడా అప్పుడు 5l² ln టర్మ్స్ ఇక్కడ -2ln +3ln +5ln ఉంది అంటే ఇక్కడ కూడా మళ్ళీ మనకి 6ln వస్తుంది చూడండి ఇక్కడ +6ln అయితే -6ln రాశారు ఇక్కడ సో ఆఫ్ కోర్స్ మనకి ఎలాగో సమ్ ఆఫ్ ది రూట్స్ తో ప్రాబ్లం లేదు కాబట్టి ప్రాబ్లం మిస్టేక్ రాలేదు బట్ ఇక్కడ మీరు కరెక్షన్ చేసుకోండిరా నోట్స్ లో 5l² +6ln +6ln ఉండాలి ఇక్కడ -2n² = 0 రైట్ నెక్స్ట్ నౌ డివైడింగ్ ఆన్ బోత్ సైడ్స్ విత్ n స్క్వేర్ చూడండి టూ ఈక్వేషన్స్ లో కూడా మనం n స్క్వేర్ తోనే డివైడ్ చేస్తున్నాం అంటే అప్పుడు 5 ఇంటూ l బై n హోల్ స్క్వేర్ నెక్స్ట్ ఇక్కడ ప్లస్ రాసుకోవాలి ఇక్కడ కూడా కరెక్షన్ చేసుకోండి ప్లస్ 6 ఇంటూ l బై n ఒక నిమిషం ఉండండి నేనే కరెక్షన్ చేసి చూపిస్తాను మీకు ఓకే ఇప్పుడు కరెక్ట్ గా వస్తుంది అబ్జర్వ్ చేయండి దట్ ఇస్ 5l² +6ln -2n² = 0 dividing on both sides with n square that is 5 into l by n whole square plus 6 into l by n -2 = 0 so again this is a quadratic equation in l by n this equation has the two roots let the roots be l1 by n1 and l2 by n2 L1 by N1, L2 by N2 are the roots of above quadratic equation. Then product of the roots and ekada C by A concept apply chestunte again -2/5 vastundira product of the roots.
minus 2 by 5. L1 by N1 into L2 by N2 equal to minus 2 by 5. That is L1 L2 by N1 L2 equal to minus 2 by 5. Then L1 L2 is equal to minus 2 by 5 into N1 N2. So therefore, we have M1 M2 in terms of N1 N2 and L1 L2 also in terms of N1 N2. Now let theta be the, let the from 3 and 4, L1 L2 plus M1 M2 plus N1 N2 is equal to L1 L2 value minus 2 by 5 N1 N2 plus M1 M2 value minus 3 by 5 N1 N2 plus N1 N2 plus the N1 N2 as it is. ఇప్పుడు చూడండి ఈ మొత్తం ఎల్సిఎం తీసుకోండి సో ఇది మైనస్ టూ బై ఫైవ్ మైనస్ త్రీ బై ఫైవ్ అంటే మైనస్ ఫైవ్ బై ఫైవ్ ఎన్ వన్ ఎన్ టూ ప్లస్ ఎన్ వన్ ఎన్ టూ ఫైవ్ ఫైవ్ గెట్స్ క్యాన్సిల్డ్ దిస్ ఇస్ మైనస్ ఎన్ వన్ ఎన్ టూ ప్లస్ ఎన్ వన్ ఎన్ టూ దట్ ఈస్ ఈక్వల్ టు జీరో సో దేర్ ఫోర్ ఎల్ వన్ ఎల్ టూ ప్లస్ ఎమ్ వన్ ఎమ్ టూ ప్లస్ ఎన్ వన్ ఎన్ టూ ఇస్ ఈక్వల్ టు జీరో దేర్ ఫోర్ ద లైన్స్ ఆర్ పర్పెండిక్యులర్ ద టూ లైన్స్ ఆర్ పర్పెండిక్యులర్ సో అబ్జర్వ్ చేయండి మీరందరూ కూడా మనం ఎప్పుడైతే ఫ్యాక్టర్స్ రాలేదో సో ఆటోమేటిక్గా మనం ఆ మెథడ్ చేంజ్ చేసుకోవాలి సో అందరూ కూడా ఇది కంపల్సరీగా ప్రాక్టీస్ చేసుకోవాలి ప్రాబ్లం ఎందుకంటే కొంచెం డిఫరెంట్గా ఉంటుంది సో రిమైనింగ్ టూ మోడల్స్లో మనం కంప్లీట్గా ఫ్యాక్టరైజేషన్ అవుతుంది కాబట్టి చాలా ఈజీగా చేయగలిగాం ఇక్కడ ఫ్యాక్టరైజేషన్ అవ్వటం లేదు అందుకని ఎమ్ వన్ ఎమ్ టూ ఇన్ టర్మ్స్ ఆఫ్ ఎన్ వన్ ఎన్ టూ ఎల్ వన్ ఎల్ టూ ఇన్ టర్మ్స్ ఆఫ్ ఎన్ వన్ ఎన్ టూ తీసుకొచ్చి సో అప్పుడు ఎల్ వన్ ఎల్ టూ ప్లస్ ఎమ్ వన్ ఎమ్ టూ ప్లస్ ఎన్ వన్ ఎన్ టూ వాల్యూ జీరో అని ప్రూవ్ చేస్తే దేర్ ఫర్ ద లైన్స్ విచ్ ఆర్ కనెక్టెడ్ బై ద హూజ్ డీసీస్ ఆర్ కనెక్టెడ్ బై ద రిలేషన్స్ ఆర్ మ్యూచువల్లీ పర్పెండిక్యులర్ అవుతాయి మనకి